মাল্লারানির প্রথম খণ্ড। চ্যানেলটি সাবস্ক্রাইব করে সাথেই থাকুন পরবর্তী ভিডিও পাওয়ার জন্য। ধন্যবাদ। এক গুহুতের দেও না আল্লাহ রে, আমায় এক গুহুতের দেও না আল্লাহ রে। পুত্র পুত্র হইয়া সুন্দর না পাগলিনীর বেশ রে, আমায় এক গুহুতের দেও না আল্লাহ রে, আমায় এক গুহুতের দেও না আল্লাহ রে। এক বিয়া হইল রে সুন্দর রাজা দুনিয়ার উপরে রে, আল্লাহ এক গুহুতের দেও না আল্লাহ রে, আমায় এক গুহুতের দেও না আল্লাহ রে। হায়রে এক বিয়া হইল রে সুন্দর রাজা দুনিয়ার উপরে রে, আল্লাহ এক গুহুতের দেও না আমায় রে, আল্লাহ এক গুহুতের দেও না আমায় রে। আর ছেলে সন্তান না পাইয়া সুন্দর রাজা আরো বিয়া হইলা রে, হায়রে গুহুতের দেও না আল্লাহ রে, আমায় গুহুতের দেও না আল্লাহ রে। পুত্র পুত্র হইয়া রে সুন্দর রাজা পাগলিনীর বেশ রে, হায়রে পুত্র দেও না আল্লাহ রে, আমায় গুহুতের দেও না আল্লাহ রে। আর তিন বিয়ার কালে রে সুন্দর রাজা ছেলে সন্তান না পাইলা, হায়রে গুহুতের দেও না আল্লাহ রে, আমায় গুহুতের দেও না আল্লাহ রে। আর তানো রে মা জননী করিলা কি কাম রে, আমায় গুহুতের দেও না আল্লাহ রে, হায়রে আর এ গুহুতের দেও না আল্লাহ রে। আর গণক বেটার কাছে গিয়া গনা বাসা হইলা রে, আল্লাহ এ গুহুতের দেও না আমায় রে, আল্লাহ এ গুহুতের দেও না আমায় রে। শুনো শুনো ও গণক বেটা বলি যে আমি ওরে, হায়রে সুন্দর রাজার নাম নিলা গো নয় বেটারে, আমায় গুহুদের দেও না আল্লাহ রে, আমায় গুহুদের দেও না আল্লাহ রে। এমন ভাবে গনা বাসা করিতে ও লাগলা রে, হায় রে, গুহুতের দেও না আল্লাহ রে, আমায় গুহুতের দেও না আল্লাহ রে। গনতে গনতে তাজ্জুব হইলা, চুপ হইয়া রইলা রে, হায় রে, পুত্র দেও না আল্লাহ রে, আমায় গুহুতের দেও না আল্লাহ রে। শুনো, শুনো রানী মাগো, মুই বলি তোমারে রে, হায় রে, শুনো, শুনো রানী মায় গো। সুন্দর রাজার কপালেতে ছেলে সন্তান নাই রে, হায় রে, পুত্র দেও না আল্লাহ রে। গনা বাসা করাইলা তাইন, বুঝছো নি? তে গনা বাসা করতে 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 গণক সাধে করলা কিতা? বুলে, "ও রানী আম্মা।" "কিতা রে বা?" বুলে, "কুন্তা পাইলায় নি আমার সুন্দর রাজার? আমি তো বেজান গনা বাসা করলাম, তোমার সুন্দর রাজার নসিবো যে ছেলে সন্তান আল্লায় দিয়া দিছইন না। আর যদিও দিতা, তে পয়লাগুর বেটির ঘরো আল্লায় ছেলে সন্তান দিলা অনে। দেখো তুমি এক বিয়া, দুই বিয়া, তিন বিয়া দিলায়। সাতখান করলা। তিন বিয়া দিয়াও এর বাদেও কুনু ছেলে সন্তান পাইছইন না।" ছেলে সন্তান নাই। নাই। তুমি মাতি তো গলা ভালো। তো বড় বেজার অইলা বাদশার রানী, বাদশা সুন্দর রাজার মা। বেজার অইয়া তাইন তান তো ফুয়া লইয়া তাইন তান তান রুয়ানা। গিয়া চিন্তা ধারা করলা, করিয়া গিয়া মনো করো গিয়া ঘুমাইলা তাইন। আচ্ছা। ঘুমাইয়া রাইত 12টার সময় তাইন এমন এক স্বপন দেখইন, দেখিয়া আস্তা চিল্লা মারি উঠিলা, উঠিয়া কইলা, "রে, আমি কি স্বপন দেখলাম?" তান চিল্লার লগে তান তিন রানীও উঠি গেছইন। "কিতা অইছে ও স্বামী জান, কও চাই?" বুলে, "এমন এক স্বপন দেখছি, যে স্বপন দেখিয়া আমি আস্তা ফাল খাইয়া ডরাইয়া উঠি গেলাম।" বুলে, "কিতা দেখলায়?" বুলে, "সাগরর দক্ষিণ পারো এক বাদশা, ই বাদশার নাম অইলো গি গুসাই রাজা।" দক্ষিণ পারো? দক্ষিণ পারো। আর গুসাই রাজার মাত্র এক ফুড়ি, তান ই ফুড়ির নাম অইলো গি কমলা রানী। কমলা রানী। আর ও কমলা রানী যদি চায়, আমার লগে আমি যদি বিয়া করি আনি, তে আমারে আল্লায় ছেলে সন্তানর মুখ দেখাইবা, নাইলে দেখাইতা নায়। মাশাআল্লাহ। কি স্বপন দেখাইলা আল্লায় রে, হায় হায় কি স্বপন দেখাইলা আল্লায় রে। ওই রে রাত 12টার কালে আমি স্বপন বালা দেখি রে, আমায় কি স্বপন দেখাইলা আল্লায় রে, হায় রে কি স্বপন দেখাইলা আল্লায় রে। আর স্বপন বালা দেখলা সুন্দর রাজা জাগিয়া উঠিলা রে, হায় রে কি স্বপন দেখাইলা আল্লায় রে, আমায় কি স্বপন দেখাইলা আল্লায় রে। শুনো শুনো ও স্বামী জান মুই বলি তুমারে রে, হায় রে কিসের লাগি সিরকার মাল্লায় রে। শুনো শুনো প্রাণের বিবি বিনতি করি রে, আমি স্বপন বালা দেখলাম রাতে রে রে। আর সাগরের দক্ষিণ পারে গুসাই রাজা নাম রে, হায় রে বাদশা ছিলা তাইন রে, হায় রে বাদশা ছিলা তাইন রে। আর সেই সাগর পাড়ি দিয়া যদি যাইতে ও পারি রে, তবে ছেলে সন্তান পাইমু ববে রে, ও আমি ছেলে সন্তান পাইমু ববে রে। আর স্বপন বালা কইলা রে সুন্দর রাজা, বিবি রে না কাছে রে, আরে শুনো, শুনো সুন্দর রাজা রে। ও সময় উঠিয়া সকাল অইলো, রাইত ফুয়াইলো, তারা তিনো বেটি গেলা সুন্দর রাজার, গিয়া তারার হরির গেছে গিয়া কইলা বুলে, "ও আম্মা, কিতা অইছে রে বেটিন? রাইত 12টার সময় তুমার ফুয়ায় এমন এক স্বপন দেখছইন, দেখিয়া তাইন আস্তা চিল্লা মারি উঠিলা।" আর উঠিয়া তাইন কইলা বুলে, "ওলা ওলা, সাগরর দক্ষিণ পারো গুসাই রাজা নামে একজন বাদশা, আর তান ও এক মাত্র ফুড়ি, কমলা রানী।" মাত্র এক ফুড়ি? হ্যাঁ, ফুড়ির নাম রাখছইন কমলা রানী। কমলা রানী। আর যদিও কমলা রানীরে আমি যদি বিয়া করি আনতাম পারি, তে দুনিয়াত আমারে আল্লায় আশা ফুরাইবা, ছেলে সন্তান তান ঘরো পাইমু। আচ্ছা, আচ্ছা। বুলে, "আচ্ছা নি?" বুলে, "অয়।" তে এখন সাগরর দক্ষিণ পারো যাইতে অইলে তো এখন বউত বউত কিছু রইলো। এখন এক কাম করো, সাগর পাড়ি দিতে আমার গজমতি ছাড়া অইতো নায়। এখন আমি গজমতি। গজমতির অনো যাইতাম, আমারে বগলি মশা এখান বানাইয়া দেও। বগলি মশা। হ্যাঁ, মূর্খ বাইচ্চা একটু ধরো, জবো করো, আর করিয়া মশা এখান বানাইয়া আমারে দেও। আর আস্তে আস্তে আমি গিয়া গজমতিরে গিয়া তুকাই গিয়া। আচ্ছা। আর কুতায় রইলায় গজমতি রে, আল্লাহ কুতায় রইলায় গজমতি রে। আর শুনো শুনো ও গজমতি মিনতি ও করি রে, তুমি কোথায় রইলায় গজমতি রে, তুমি কোথায় রইলায় গজমতি রে। একদিন দুই দিন তিন দিন গেল, গজমতির সনে দেখা নাই আর হইল রে, হায় রে কোথায় রইল। রইলাই গো যমতি রে, হায়রে কোথায় রইলাই গো যমতি রে। আর একদিন দুই দিন হইরা রে হইরা, সপ্তাহ যায় চইলা রে, হায়রে গো যমতি না পাইলা আর তাই। 1 মাস, 2 মাস, 3 মাস যায় রে, হায়রে কোথায় রইলায় গো যমতি রে, আল্লাহ কোথায় রইলায় গো যমতি রে। আর 7 মাসর কালে গো যমতি গুয়া বালা লইলা রে, হায়রে কোথায় রইলাই গো যমতি রে, তুমি কোথায় রইলাই গো যমতি রে। আর সুন্দর রাজার আম্মা জানের কাছে দেখা বালা হইল রে, হায়রে কোথায় রইলাই গো যমতি রে, তুমি কোথায় রইলাই গো যমতি রে। দেখা সাক্ষাৎ যখন হইল বাদশার, দেখা সাক্ষাৎ যখন হইল সুন্দর রাজার মায়ের ওই না কাছে রে, হায়রে কোথায় রইলাই গো যমতি রে, তুমি কোথায় রইলাই গো যমতি রে। ও সুন্দর রাজার আম্মাজানর কাছে আর গজমতির দেখা সাক্ষাৎ অইলো, বুঝছো নি? হ্যাঁ। তে দেখা সাক্ষাৎ অওয়ার পরে গজমতিয়ে জিগার করলা যেন, "ও রানী আম্মা, আইজ অত অত বছর গুজারিয়া গেল গিয়া, আমি তো এক সময় আমি বেটি মানুষ আছলাম, আর তুমার স্বামীর অভিশাপে গিয়া আমি অইগেলাম এখন বনর পশু, আত্তি। ইয়া আল্লাহ। আর আইজ তুমি ডাকার সঙ্গে সঙ্গে আল্লাহর হুকুমে আমি তো মানুষ অইগেলাম। তে এখন কও চাইন তুমার অসুবিধাটা কিতা অইছে?" মানুষ অইগেছে। মানুষ অইগেছে। গজমতি আত্তি আছলা, আর বাদশা রানীয়ে যে সময় ডাকিছইন সঙ্গে সঙ্গে তাইন এখন মানুষ অইগেছে। মানুষ অইগেছে। বেটি মানুষ আর কি। আচ্ছা, আচ্ছা। কিতা অইছে, তুমি কিতা বিপদো পড়ছো নি? তুমি আইলা যে? বুলে, "ওরে বা, আমি তো বড় জবর এক বিপদো পড়লাম। এখন দেখো, আমি পয়লা বিয়া দিলাম, বিয়া দেওয়ার বাদে এক 12 বছর আমার ফুয়া লইয়া খাইলো, কুনু জাত অলে আওলাদ নাই। আরক বিয়া দিলাম, আরো 12 বছর গেল, এও কুনু অলে আওলাদ নাই। হ্যাঁ। আরো বিয়া দিলাম, আরো 12 বছর গেল, কুনু অলে আওলাদ নাই।" 12 বছর, 12 বছর। 12 বছর, 12 বছর, 12 বছর, 3 12 36 বছর গুজারিয়া গেল গিয়া। ইয়া আল্লাহ। বুলে, "তে এখন আমার কিতা করতে লাগবো?" বুলে, "তুমি আমার ফুয়ারে লইয়া, আচ্ছা, আর ডিঙ্গা ডাঙ্গা সাজাইয়া, আচ্ছা। আর সাগরর দক্ষিণ পারো গুসাই রাজা বাদশা তান দেশো যাওয়া লাগবো। আর হনো গিয়া যে কুনু কৌশলে, বুদ্ধিয়ে, চালাকিয়ে, যে কুনু টিক্সে গুসাই রাজার ফুড়ি অগু আমার সুন্দর রাজার বানাইয়া বিয়া শাদি করিয়া লইয়া আর আস্তে ধীরে তুমি তাইন আইতায়। আচ্ছা। ও নাই, তুমি আমারে হেল্প করতায়, সাহায্য করতায়। বুলে, আচ্ছা নি? বুলে, অয়। আচ্ছা যাও, রানী আম্মা, আমি আইয়ার। আচ্ছা। ও তো আইলা, আইয়া আরিয়া গাঁও দেশ দাওয়াত দাওয়াত করলা, করিয়া ডিঙ্গা উঙ্গা সাজাইলা। ডিঙ্গা সাজাইয়া। হ্যাঁ, ডিঙ্গা সাজাইলা, সাজাইয়া তোমার তো যাইতরা। এর ভিতরে কিতা করলা, সুন্দর রাজার মায়, সুন্দর রাজার আতো দিলা, গজমতির আতো দিলা এখান রুমাল। রুমাল। হ্যাঁ, গজমতি জিজ্ঞাসা করলা বুলে, ও রানী আম্মা, ই রুমাল ইখান আমারে দিলা কিতা লাগিয়া? আচ্ছা। বুলে, ইখান দিছি, যে সাগর 6 মাস পাড়ি দিয়া যাইতে লাগে হাতরিয়া। 6 মাস, হাতরিয়া। 6 মাস। আচ্ছা। যেন গিয়া বেশি হেরান অই যাইবায়, আর রুমাল অখান ফালাই দিবায়, তোমার তান অই যাইবো বালিচর। আর অনো কতবিল বিশ্রাম করিয়া সময় সময় কাটাইয়া, আচ্ছা। আর আস্তে আস্তে আবার রওয়ানা অইবায়। আচ্ছা। ফাউরিলাইছইন, যাইতে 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 গজমতি রাস্তা এরা দেখলে, রানী আম্মায় দিলা আমারে রুমাল, আর ইখান তো আমি ফাউরিলাইছি। এর ভিতরে তাইন নেবারুকর গুল্লি আর দিলা আরো তিনগু। নেবারুকর গুল্লি। নেবারুকর গুল্লি। আচ্ছা। গুল্লি দিয়া করলা কিতা? বুলে, "শুনো রে বা, হকল যেবলা পেটো ভুক লাগবো তিনো জনর, ও তিনটা খাইলে 6 মাস আর তোমার তান পেটো লাগতো নায়।" আচ্ছা, আচ্ছা। হাছা নি? বুলে, "অয়।" হ্যাঁ। বুলে, "বেশ ভালা অইছে, দেও, আচ্ছা, আমরা লইছি, কিন্তু যতন করিয়া লইয়া, ও তো আস্তে আস্তে রওয়ানা অইয়া।" আচ্ছা। ডিঙ্গা সাজাও বনি যেতে যাই রে বিলাল মাঝি ভাই, ভাই রে, ডিঙ্গা সাজাও বনি যেতে যাই। ডিঙ্গা সাজাও বনি যেতে যাই রে বিলাল মাঝি ভাই, ভাই রে, ডিঙ্গা সাজাও বনি যেতে যাই। ও বিলাল মাঝি ভাই, প্রথমে সাজিল ডিঙ্গা নামেতে ফুরকান, তারপরে সাজিল ডিঙ্গা কিতাব আর কুরআন। তার উপরে তুলিয়া লইলা রান্ধিয়া খাইবার চাউল রে বিলাল মাঝি ভাই, ডিঙ্গা সাজাও বনি যেতে যাই। ডিঙ্গা সাজাও বনি যেতে যাই রে বিলাল মাঝি ভাই, ভাই রে, ডিঙ্গা সাজাও বনি যেতে যাই। ও বিলাল মাঝি ভাই, তারপরে সাজিল ডিঙ্গা নামেতে ফুরকান, তার উপরে তুলিয়া লইলা কিতাব আর কুরআন রে বিলাল মাঝি ভাই, ডিঙ্গা সাজাও বনি যেতে যাই। ও বিলাল মাঝি ভাই, তারপরে সাজিল ডিঙ্গা নামে হুরু মুরু, তার উপরে তুলিয়া লইলা রান্ধিয়া খাইবার দরু রে বিলাল মাঝি ভাই, ডিঙ্গা সাজাও বনি যেতে যাই রে বিলাল মাঝি ভাই, ডিঙ্গা সাজাও বনি যেতে যাই। এমন ভাবে ছুটলা তারা, আম, আম, আম ডাকাইয়া। দুনিয়া ভাঙ্গে লিয়া যাইতরা। 6 মাসর পথ চকুর পলকর লগে যাইতরা তারা। ইয়া আল্লাহ। আর ঢেউয়ে সাত্তা চড়ার, চূড়া পর্যন্ত ছুই লইছে খালি ডিঙ্গার বাড়ির ঢেউয়ে। তে বেজান উপরে দিয়া। তখন আখতা যারা আছলা লগে, হেরান অই গেছইন মাঝি মাল্লা, তারা অন্য গজমতে এরিয়া এরিয়া দিয়ে গেছে বলে, রানী আম্মায় তো রুমাল এখান দিছলা, আর মাঝি মাল্লাও হেরান অই গেছইন, তে রুমাল ওখান পানিত ফালাইছইন কিতা অয়। পানিত ফালানির লগে লগে এখন অই গেছে মেটি টিলার লাখান এক বালিচর। আচ্ছা। বালিচর অইছে, অইয়া তারা অনো 3 দিন বিশ্রাম করলা করিয়া। 3 দিন? 3 দিন। আচ্ছা। বিশ্রাম করিয়া শৈল আরাম উরাম পাইলা, পাইয়া আরিয়া কইলা, গজমতে বলে, "এক কাম করো, আমরা তো 3 দিন অই গেছে, আবার আমরা রুয়ানা অই যাই।" আচ্ছা। রুয়ানা অই যাই, অইয়া কইয়া আবার তোমার ডিঙ্গা ছাড়িছইন, ছাড়িয়া তারা গিয়া যে সময় সাগরর পার লইলে, ইটা খুশিয়ে হকগে কইছইন, "আমরা তো পার লইলাইছি রে, হ্যাঁ। ইবাজো হাতরিয়া পাড়ি দিলাইতাম।" ডিঙ্গার লগ বাদ দিলাইছইন। ডিঙ্গা আঙ্গা ছাড়িয়া? অয়, হ্যাঁ। বাদ দিলাইছইন। খুশি অইয়া যেতে পড়ছইন গিয়া, আর তোমার কুনু কুল পাইন না, হেরান অই গেছইন। আচ্ছা, আরো বেকুলো পড়লা। আরো বেকুলো পড়লা। গিয়া লগে লগে তারা বুড়ি গেলা। বুড়িয়া যাই হোক, আছড়ি বিছড়ি কয়গু উঠিছইন, মনো করো, তল জমিনো কয়গু উঠিছইন, খাগুরাত কয়গু উঠিছইন, জঙ্গলো। খুশির মাইরে আলে। খুশির মাইরে। আচ্ছা। উঠিয়া গিয়া তো কয় এক তফাত ধরি লাইছে। কথা করতে করতে তারার মনো করো আবুই এখান অইতে অইতে আরো এক সপ্তাহ গেল গিয়া। ইয়া আল্লাহ। অইয়া করলা কিতা, তারা অন্য মনো করো বাসা বানাইলা। অয়। বাসা বানাইলা, বানাইয়া আরিয়া কইলা বলে, "এক কাম করো, অনো বাসা বানাই। আর এখন বাদে আমরা বুদ্ধি পরামর্শ করমু, কিলা সুন্দর রাজা, কিলা মানে গুসাই রাজার ফুড়ি কমলা রানীরে পাই। ওগুতা লইয়া আই। ওগুতা লইয়া আই।" আচ্ছা। অত করলা কিতা, গজমতিয়ে বাতাই বাতাই দিলা, যতজন আছলা তান, তুমি ওবায় যাও, ও তলিয়াগো কান্দো লইয়া বিকো, আর তুমি সাজরে বা কনকপুরি মোল্লা, আর তুমি সাজরে বা গণক বেটা। এক এক ভাগে ভাগে, ভাগে ভাগে তারা যতজন আছলা তারারে দিলা। আচ্ছা। ভিখারির দল গিয়া, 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 ওবায় যাইন। সেও তো আর তালাশ করি পাইন না। আর আরো দিন সুন্দর রাজা আছলা তাইন বাসা ঘরো, আর সোনার জলটঙ্গি, সোনার বান্দিল ঘাটে তান দাসী বান্দিল লইয়া আইয়া, ও, স্নান করিতরা। আর সুন্দর রাজায় দেখতে পাইলা, ও, এমন এক সুন্দর এক ফুড়ি যে ইলা জমিন আসমানর তলে আর নাই জমিনো। আচ্ছা। হাছা নি বলে অয়। তাইন দেখিলাইলা? দেখিলাইলা। দেখিয়া তাইন এখন কমলা রানীর কথা ফাউরিয়া, আর তাইন ও ফুড়ির এখন পাগল অই গেলা। আচ্ছা। আর ও ফুড়ি ওগু অইলো গিয়া কমলা রানী। আচ্ছা। তাইন ইকার মানে তাইন অচিনো তো, চিনতে পারছইন না। ও। মনে মনে ভাবতরা, ই ফুড়ি করগু রে বা। এখন অচিনো। যাউক তোমার কমলা রানী, এখন আমি আমার ওগুর লগে। অত গিয়া তাইন তান জিকার করলা, গিয়া তোমার বাড়ি ঘর কানো? বলে, আমি, আমার বাবার নাম অইলো গিয়া গুসাই রাজা, আমার নাম অইলো গিয়া কমলা রানী, আমি অমুক অমুক জাগাত থাকি, আমার ঘর অমুক জাগাত। বলে, আচ্ছা, নি বলে। ও সময় তাইনও সুন্দর রাজার রূপ দেখিয়া তাইনও মানে ফানা ফিল্লা অই গেছে না, সুন্দর রাজা এনও রূপ দেখিয়া তাইনও ফানা ফিল্লা অই গেছে। বুঝছো? আচ্ছা। ও এখন হিতাও গেলা বারনি, গিয়া মানষে জিকার বুঝ করলা, বলে, "তুমি তাইন কিতা অইছে? তুমি তাইন কিতা লইয়া আইছো?" বলে, "না, আমরা তো ভিক্ষু আইছি রে বা, আমরারে ভিক দেও।" শুনো, শুনো গ্রামবাসীরা রে, আমরা যে আইলাম, পেটের ফকির নায় রে আমরা, কিসের ফকির রে? আরে শুনো, শুনো গ্রামবাসীরা রে, যে শুনো, শুনো গ্রামবাসীরা রে। আরে এমন রোগ আছে রে দেশে, সবারে পাগড়ি রে। আরে শুনো, শুনো। ভালোবাসিরা রে। ও সময় উঠিয়া মানে মানুষ সব দমকি গেলা, কিতা কইন রে বা ইতা গানে? দমলো দমলো গান গাইন না, বুলে, আমরারে শর্টকাট ভাবে বুঝাও কিতা? আচ্ছা। বুলে, এমন একটা রোগ আইবো, আমরা সংবাদ লইয়া আইছি যে আমরা অমুক পীরর ভক্ত, অমুক পীরে আমরারে গাঁওয়ে গাঁওয়ে পাঠাইছইন, তান গেছে গিয়া হাজির অইতায়, আর অলা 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 ব্যাপার। আচ্ছা নি বুলে। আচ্ছা। ইখান কইয়া কমলা রানীর গেছে যুক্তিসঙ্গ লইয়া সুন্দর রাজায় বাদর দিনও তো তাইন অউ চাল চলনা করলা, করিয়া আরিয়া কইলা বুলে, এক কাম করো, কমলা রানী তুমি যাও বাড়িত গিয়া এমন এক বেমার পড়ো, আর দেশর যত মানে কবিরাজ মুল্লাইন আছলা, তারা আইয়া আরলেও মানে তুমি এমন ভাবে পাগলা অইতায়, মানে তারার দিন দুনিয়ায় তুমি মানতায় না, তারার কুনু কথা হুনতায় না। বুলে, আচ্ছা নি। অউ করলা কিতা, তাইন তো কত গনা বাছ করাইলা, তান বেমার ভালা অয় না, কত কবিরাজ আনলা, ওষুধ আতি দিলা, বেমার ভালা অয় না, কত মুল্লাকি করাইলা, ভালা অয় না। আচ্ছা। আর অউ যেন ফকির বকির এরা গেছইন গিয়া আর কইছইন বুলে, আমরার অনো এক পীর বাবাজি আছইন, তাইন ফু দিলেও মানুষ 6 মাসর মরা ভালা অইযায়। আচ্ছা, ও তানে দিয়া মুল্লাকি করাইলে তুমার তান কমলা রানীর ভালা অই যাইবো। আচ্ছা। সুন্দর রাজা গেছইন, যাবার পরে গিয়া আর কইছইন গুসাই রাজারে বুলে, হুজুর, তুমি কিতা লাগি আমারে আনলায়? সুন্দর রাজা গিয়া আনলে। আমারে কিতা লাগি খবর দিয়া আনলায়? বুলে, অলা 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 ব্যাপার। আমার ফুড়িগুরে বউত কবিরাজ দেখাইলাম, মুল্লাইন দেখাইলাম, ফুড়িগুর বেমার কমে না। আচ্ছা। আর এখন দেখা যায়, ও আপনার কথা হুনছি, 6 মাসর মরা আপনে জিয়াইলাইন, তে আমার ফুড়িগু কিতা অইছে দেখো। বুলে, আমার এক শর্ত আছে। বুলে, কিতা? বুলে, আমি যে ঘরো মুল্লাকি করমু, তুমার ফুড়ি ব্যতীত অইন্য কুনু মানুষ কিতা ফিফড়াও রইতো না। আচ্ছা। ও যদি তুমি আমার হুকুম মানিয়া যাও, তে আমি মুল্লাকি করমু, আর নাইলে না। হিনো গিয়া একজনে আরোজনর গলাগলি ধরিয়া কান্দাকান্দি করলা, কিলা কিতা অইতো না অইতো। আচ্ছা। তারার সব কথাবার্তা অই গেছে। অই এখন কমলা রানী তো তাইন তান ভালা অই গেছে। তাইন তুমার জো করলা করিয়া আরিয়া, ও তো তুমার কমলা রানীরে লইয়া আবার পথে এখন। লইয়া আবার পথে? আবার সাগরো ওপারো। আচ্ছা। আইয়া, ও কমলা রানীরে লইয়া আইয়া পড়তা সাগরো। আর অনো শামিল বান্ডির ঘাটো আইয়া তাইন ও যেন আতি বাতি।